హే గాయ్స్, ఈరోజు నేను ఫ్లిప్కార్ట్ నుండి వైర్లెస్ మైక్రోఫోన్ బై చేశాను. అన్బాక్సింగ్ చేద్దాము. అయితే నేను టుడే న్యూ ఛానల్ క్రియేట్ చేశానండి. ఛానల్ నేమ్ వచ్చేసి శ్రీనివాస్ టెక్ ఆఫీషియల్. యూట్యూబ్ గురించి 20 టిప్స్ చెప్తాను. సో అన్బాక్సింగ్ చేస్తే చూద్దాము. బాగా గట్టిగా ఉంది, బాగానే గట్టిగా ఉంది. ఓకే, బాగానే గట్టిగా ఉంది. ఓకే, ఇక్కడ నుండి ఇద్దాం. కట్ కట్ చేసేద్దాం. ఓపెన్. వావ్, బాగానే ఉంది. K9 అండి, K9 వైర్లెస్. సో ప్యాకింగ్ కూడా బాగా నచ్చింది. దీన్ని కూడా ప్యాక్ ఓపెన్ చేద్దాం. వావ్, సూపర్ ఉన్నాయి. 2 మైక్స్ వచ్చాయండి. ఒకటి కనెక్టర్ వచ్చింది, ఇది కనెక్టర్ అండి. మైక్ మైక్ బాగానే ఉంది మైక్. సో 2 మైక్స్ అండి. కాలర్కి పెట్టుకొని కూడా రికార్డ్ చేయొచ్చు, వ్లాగ్ చేయొచ్చు, షూటింగ్ చేయొచ్చు. ఎలాగో అది 100 అండి. సి 100C కేబుల్ పనిచేస్తుంది. నెక్స్ట్ వచ్చేసి ఏముంది లోపల, ఇది కూడా చార్జర్ కనెక్టర్ అండి. ఏముంది లోపల, ఇన్సైడ్ ఏముంది, వైర్, ఛార్జింగ్ పెట్టేది కనెక్టర్ వచ్చింది. ఇది ఏంటంటే స్పెషల్ కొన్ని ఆండ్రాయిడ్ ఫోన్స్కు సపోర్ట్ చేస్తుంది, కొన్ని ఆండ్రాయిడ్ ఫోన్కు సపోర్ట్ చేయదండి ఛార్జరు. నెక్స్ట్ వచ్చేసి మెనూ గైడ్. దీన్ని చూసుకొని మనకు తెలియకుంటే పెట్టుకోవచ్చు, చూసుకొని సెట్టింగ్ చేసుకోవచ్చు. సో ఎట్లా చేయాలనేది 2 లాంగ్వేజ్ ఇచ్చిండు, ఇంగ్లీష్ ఒకటి, చైనా ఒకటి ఇచ్చిండ్రండి. నెక్స్ట్ వచ్చేసి ఇది కనెక్ట్ చేద్దాం. సో మనకు ఇప్పుడు మైక్ ఎలా పనిచేస్తుందో చూద్దాము. టెస్ట్ చేసి చూద్దాం, టెస్ట్ ఎంత వాయిస్ క్లియర్ వస్తుందో చూద్దాం. టెస్ట్ చేద్దాం, బాగుందో లేదో చూద్దాము. హే గాయ్స్, ఈరోజు నేను న్యూ ఛానల్ క్రియేట్ చేస్తున్నాను. ఛానల్ నేమ్ వచ్చేసి శ్రీనివాస్ టెక్ ఆఫీషియల్. పనిచేస్తుంది బాగా అనుకుంటా. దూరం వస్తాను, ఇంత దూరం వెళ్ళానండి, ఇంత దూరం వెళ్ళాను. శ్రీనివాస్ టెక్ ఆఫీషియల్ టెక్ ఛానల్. హలో, హాయ్.